와, 여기 소리도 너무 좋아. 땡땡. 저기 사진 찾는 곳. 여기 너무 예뻐. (38도) 애플워치를 껴서 심박수 확인해보고 싶어가지고 밴드 갈아 끼고 오늘 하루 종일 끼고 있으려고 합니다. Emailed you my thoughts on the presentation for the new IBS drug. It's a social initiative to add meditation to your medication. If you like it, you can pitch it later. 미션은 개그 미션입니다. 한 사람이 메인 댄서가 될 수 있습니다. 나머지 7명은 백업 댄서가 될 수밖에 없습니다. 지금 여기 백댄서로 온 사람 있을까요? 댄서에 백업 댄서 하고 싶으면 메인 댄서가 되는 게 가장 중요해. 리더 개그의 메인 댄서는 웨이비의 노재 씨입니다. 제대로 아침에 콩레몬으로 이뤄낸 리얼레몬 탄산수. 최근 SLG 연맹주자 올스타 리그. 근데 왜 이렇게 뜨겁지? 열나면 기분인데.
진짜 뜨겁고 얼굴 터질 것 같아. 이렇게 올라온 거 처음인 것 같아. 38.8도? 어제 새벽에 열이 38.9도까지 올라서 일어나서 시원한 물 한 잔 마시고 잤는데 아침에 땀 쫙 흘리고 개운한 상태로 깼어요. 그래서 지금은 정신이 아주 맑은 상태입니다. 평소만큼 컨디션이 좋아서 엽떡을 시켜 먹으려고 합니다.